আছে, তবে এসি আছে, এসির ভিতরে হামাইলে আর গরম উরম লাগে না। দেখি, অত টেকা দিলাম রে আতর আলী, একটা এসি তো ঘরো লাগাইতে পারো। খালি খাইছো আর ঘুমাইছো, ঘুমাইছো আর খাইছো। না, না ভাইসাব, ইলা কিচ্ছু নায়। মনো করো সুযোগ আর সময় একটা ব্যাপার নায়। ও মাইনষে অবশ্য গফ করইন। কইন ওই দেশো বুলে খালি এসি আর এসি। ও ওখানো বুলে ঠান্ডা বেশি। একবারে উঠান উঠান করতে এসি বলতে বাতাস দেয়, তা ঠান্ডা বাতাস দেয়। ইয়া মাবুদ, দেখরায়। ওই ধরো। ও ভাইসাব, আই ভালুকা। হ্যাঁ? তোর ইটা কে হিকাইছে? ও ভাইসাব, এটা। মানে, একটু হিকাইছিলাম আর কি, কই ভাইসাবরে একটু সম্মান দিত। হ্যাঁ, মে, পরিস্থিতি বুঝিয়া সম্মান দিতায় না। এরে, ও ভাইসাব, তুমি না আমারে কইলায়, বড় ভাইসাবর সামনে আমি আইলেউ তানরে আমি কইতাম, "কাই ভালুকা।" আতর আলী ভাই, তুমার উপরে বড় মাইন খাইলাম। তুমি তারে হিকাইয়া আইলে, আমারে হিকাইলে না, কিতা কইতাম? ও সোনা মাই গো, কইয়া ফুটি উজাইন, লগে লগে দেখি তুইও উজাই গেলে গি। হেই বেটা, তানে তো আমি খালি মাত এখান হিকাইছি, খানি তো দিছি না। খানি দিলে তো লাগে তুই আমার উপরে যুদ্ধ ঘোষণা কর। হেই, ইগুলো কে কে রাখছে রে? রাখছিলাম তো ভাইসাব আমি। মনো করইন আমি আর মখতসরে মিলিয়া যুদি আপনার সেবা যত্নত কুনু কমতি অইযায় নি, অউ মনো করলাম আরকজন আনিলাই। অউ তারে বাজার থাকি ধরিয়া লইয়া আইছি। ওই, ওই, কিতা তোর নাম কিতা? ফুরুত, ফুরুত। ফুরুত। এরে, বুঝছি, তারে এক কামো লাগাইল যায়। তার দেশে কুনু কইন্যা উইন্যা আছে নি বালা আমি বিয়া করার মতো? কইন্যা? কইন্যা দি কিতা করতা? আমি বিয়া করতাম। তার নাম অইলো গিয়া ফুরুত। খালি করে গুরুত গুরুত। এই, আগালালর ফুয়া, ভাইসাবে তোরে কিতা জিগাইছইন অখান ক, কইন্যা আছে নি? আমি আইছি ইনো ফাইল দেওয়ার লাগি। আমি কিতা ইনো কিতা রায়বারিত আইছি নি? তুমি পারলে রায়বারি করিয়া দেও, আর নাইলে অগু ধরিয়া তা করো খালি। এই আগালালর ফুয়া, ভাইসাবে কিতা আমারে কইছইন নি? আমারে যুদি কইতা, তে দেখতাম মখতসরর যত বুদ্ধি অইলে প্রকাশ করইন না। ও, প্রকাশ করিলাম। বুঝলাম না রে আতর আলী, ইতা কিতা আনছস? ইতা কিতা? ফাইলও ঠিক মতো দিতে পারের না। আনছিলাম তো বালার লাগি ভাই। ইতা বিদায় কর, ইয়াল্লার উত্তাল। এই, এই। ইতা কিতা? খাইলিউক্কা ভাইসাব, খাইলিউক্কা। ইতা তো বোতলর বোতল আমার মুখো লাগাইলতা। না, ইখান জানো, নইলে। এই, যা, যা, তোর লাগতো না। আমারে এনে রীতিমতো অপমান করলা। অইছে বে, অপমান কর। ফাইলও একটা দিতে পারস না। কে বা? কইন্যাও নাই, তে আছে কিতা? তার ছেড়া দেখা দোকানি। ও ভাইসাব, ও যে কোথায়? ওই, ওই, ওই। ও লাগে না? লাগে। হ্যাঁ? ও, আগালালর ফুয়া। অনো আইলে ফাইল দিতো চিনে না। না, না। বিদেশর ইতা থাকি ইতা দেখা যায় বাজে, তোরা তো কিতা? বিরিয়ানি ভাইসাব, নিজর আতে রানছি। কই আপনে মজা করি সফাত চফাত করি খাইবা। নাইন রে মখতসর। ওই, ওই, এরে ওই, ভাইসাব। আমিও না ডেকচির মাঝে লাড়া দিছি, বুঝছো নি? ই বিরিয়ানির মাঝে আমার তরিকতা আছে, বুঝছো নি? এরে, ভাইসাব, অউ যে খাইরায় না তুমি, ইংরানি বানি খাইলাও, মজা আছে। আমিও না নি, মুখ লাগাইয়া টেস্ট করি দেখছি। কিতা? মুখ লাগাইয়া টেস্ট করছস তুই? এরে, আমি তো ইনো মুখ লাগাইছি না, আমি বোতল থাকি খাইছি। ই কিতা কইলে? ও আতর আলী। ও যে ভাইসাবরে দিয়া অপচয় করাইলে। এই, এই ব্যাপার কুনানো, কুনানো কিতা কওয়া লাগে, অখান তাই চোখ নাই। ফোন আইছে মনে হয়। ওই, ওই। আমি কিতা বললাম? উয়া, মাতিস না। আরে। ওটা লরে, ও, ও, লইছি। চুপ, চুপ, চুপ। কে পড়িব? হ্যালো, কিতা কইলায়? না, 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 না। অখন আমি পারতাম না, ই সময় আমি দিতাম পারতাম না। আমি 50-60 জন মানুষ লইয়া, বুঝছো না নি, একটা মিটিংও আছি। আচ্ছা রে বা, রাখি দে, রাখি দে, রাখি দে, অখন সময় নাই, রাখি দে। ও ভাইসাব, আমরা মাত্র দুইটা মানুষ অনো উবা। তুমি দি কইলা 50-60 জন মানুষ। এরে আতর আলী, আমি 30 বছরর অভিজ্ঞতা সৌদি আরব। বুঝছো না নি? আমার তো অভিজ্ঞতা বেশি দেখাইও না। তুমি যত মানষরে তুমি বিজি দেখাইবায়, যত কইবায় একটু বিজি আছো, যত কইবায় একটু কাম কাজ আছে, অত লাভ আছে, বুঝছো না নি? মানষে ধরিয়া নিবো যে তুমি খুব ইম্পর্টেন্ট মানুষ। ইম্পর্টেন্ট, হিকলাম রে। হিকতা, হিকলাম রে। হিকছো তো? ওই, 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 ওই। আসেনি, আসেনি, আসেনি। হিকলাম রে। বড় আছে। আছে, মুখ লাগাইছি যে ওটা। না, মুখ লাগাইলে না, না। মুখ লাগাইলে না। আমি বোতল থাকি খাই। ওই, ওই, বুঝছি। দে রে বাইরে দে। বাবা, দিলাম। অত বালা লাগে উকন তাই। ও রুনা মাই গো, দে দূরে কুন্তা আছে গো। বাবা, বাবা, এই দুই বড় বড়। যা, বাবা, এই উকন। আমি তোর বালাই ওরা দিয়া তুই আমারে কামড় মারলে। বালা করছি, তুই আমারে কুন্তা মারলে কেনে? তুই খাবি বাপ রে, দেখ, দেখ, তুই, তুই, তুই। মারতাম কিতা, আমারে যে কামড় মারলে তুমি। এই, কিতা অইছে রে? বাবা, বাবা, মারছে গো বাবা। কিতা? তুই আমার ফুড়িরে মারছত? ইয়া মাবুদ, ও চাচা, তাইর মাথার মাঝে উকন বাইছা দিরাম। জুরে কুনটা পড়ি গেছে, তাই আরো আমারে কামড় মারলো। ও কামিল্লি, কামিল্লি, আমি তোরে কই কামড় মারলাম? তুই আমারে কামড় মারলে, আমি ধান বাটাইতাম করি গো বাবা, তারে আমি কামড় মারছি। বুঝছি গো, আজকাল বালাইও করতা না, বালাইও করাত গিয়া বদনামে ছইলো। উফতা আমারে মারলে মারলে, অখন কইরে আমি তোরে মারছি। অইছে, বন্ধ কর। তোরে কে কইছে আমার বাড়িত আইতে? ও গো বাবা, অখান জিকাও, কেনে আমরার বাড়িত আইলো? ও, কিতা লাগি আইছো? আমি তুমার বাড়িত আইলাম, অনো বইয়া দেখি তাই গুনগুনি করের। ও আমারে কইলো, "আমার উকুন বাইছা দেও।" ও আমি উকুন বাইছা দিলাম। এ বেটি, তে ঘর তালা মারা কেনে? ইয়াল্লা গো বাবা, তুমি জানো না তুমার হেলুর কত বুদ্ধি। ও চুর ঘরো চুর অনো আইছে, যদি আইয়া চুরি করিলা ঘরর তালা মারিতে, আমার যে বুদ্ধি। খুব বালা করছত কমাই। এ চুরর ঘরো চুর, তুই না যাস না? ও চাচা, যাইরাম তো। ই গাইল্লে বিদায় করা লাগতো না। আমি কিতা চুরি করাত আইছি নি? ও পুরুষ ঘরো পুরুষ, তুমি মনে করছো আমি কুনটা জানি না, সবটা আমি জানি, আমার বাবা কইছইন। বুরু যে বুরু বাড়ি তুমি চুরির ধরা খাইছো না নি? এতে তুমারে যে উড়া উঠছইন যে বাইরে। এই, যাস না। অইছে রে বাবা, আমারে ধমকাইয়া বিদায় করা লাগতো না, যাইরাম। আরে, এই, এই, এই। ঘর খুলো, ঘর খুলো, যাও। বার করতাম নি। বার আমি বার করি গো বাবা। আতর আলী রে, আসলে তোর তো মজা আছে, বুঝছস না নি? তুই যে জিনিস পাক করছস, ইতা বিরিয়ানি বুঝছস নি? সৌদি আরব যে কফিল অকলে ইতা বিরিয়ানি খাইতো পারে না। ই তৌফিক নাই তোর, অত মজা, অত মজা লাগছে তোর আতর বিরিয়ানি। জি ভাইসাব, দোয়া করবা। একলা একলা থাকি না নি? অউ রান্দা বাড়া করিয়া খাওয়া লাগে। মাইজি থাকতে অবশ্য মাইজিয়ে রান্দা বাড়া করিয়া খাওয়াইতা, মুখো তুলিয়া। অবশ্য মাইজির কাছ থাকি আমি উত্তরাধিকার সূত্রে পাইছি আর কি। মাইজির কথা, মাইজির কথা তুই আর কইস না রে আতর আলী। মাইজি মরার সময় আইতাম আছলাম, বুঝছস না নি, কফিলে ছুটি দিছে না। মাইজির কথা মনো অইলে এমনে একবারে কইলজা বার অইছে। কাইন্দো না ভাইসাব, কাইন্দো না। মাইজি মরার সময় বড় ইচ্ছা আছিল তান, তুমার মুখখান দেখতা, পারলা না। মাইজির কথা আর কইস না রে বা। মাইজির কথা অইলে এমনে কইলজাটা ফাটি যায়। তোর আতো জাদু আছে, বুঝছস না নি? কত মজা রান্দা তুই রানতে পারস। কি মজা অইছে। রান্দা মানে আমি ইটা বুঝলাম না, কিতা রান্দা আতর আলী ভাই? ও লিচ্ছা, ইগুরে লইয়া ইনো আইলা কেনে? আইলাম রে বা, অউ ফুড়িগুতারে বিদেশি বেটারে দেখাইবার লাগি। ও বেটা, দেখো। কিতা দেখতাম? সিধা নি? কিতা বালা নি, বালা নি? এরে কাইফা হালুকা? হালুকা নায় বা, আমার নাম হেলু। কিতা লাগি আইছো? খাইবার লাগি আইছি। ই তুমার কে বাপ নি? বড় ভাই, বড় ভাই। ও চাচা, ই তুমার ফুড়ি নি? তার ছিরা। ওই, ওই, ইগু আমার ফুড়ি, তার ছিরা না, একটু সহজ সরল। অউ লইয়া আইলাম, হুনলাম বিয়া করতায়, দেখো পছন্দ লাগে নি। কিরা বে, তুই আমারে মারতে নি? আরে না, মারতাম নায়। যেবায় আইছো, যেবায় যাগি। না গো, তুই না, ইলা তো তা অইতো না, ইলা তো কথা আছিল না। আগে তুমি আমারে খানি দিবা, খাইয়া পরে যাইমু। এই, খানি উনি এনো নাই। যেবায় আইছো, তেবায় যাগি। ও চাচা, ওগুরে লইয়া যাও চাই রে বা। আমার ভাই 30টা বছর বাদে দেশো আইছে। নি সুন্দর কইন্যা এগু দেখি আমরা আনতাম ই বাড়ি। ই সিধা ইগুরে কিতা আনতাম? যাস না বে। কান্দো না, কান্দো না, হেলু গো। ও হেলু, তুমি কান্দলে আমার জানে সয় না। এই, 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 কিতা লাগাইছো? কিতা লাগাইছো? থামাইলে নি? থামাইলে নি? কিতা? কিতা ধরলো? কাইফা হালুকা? কিতা কইলে? আমি কালুয়া, আমি কালুয়া না বে, তুই গান গাইছস, আমি তো হুনছি, আমার নাম হেলু। এই, আগালালো বুড়ি। আমি তোরে কইছি না, আমি বড় ভাইসাবরে কইছি। হুরু ভাইসাবে আমারে হিকাইয়া দিছইন। বড় ভাইসাবর কান্দাত আইলেও আমি তানরে কইতাম, কাইফা হালুকা? অখন পরিস্থিতি যেলাউ থাকুক, আইয়া খালি কইতায় নানি। ও মে, আইয়া গান ধরলা কেনে, গান ধরলা কেনে, এই, এই। কে রে, উবা রে বা। চাচা, এখান কথা হুনো রে বা। আমি 30 বছর পরে আইছি, বুঝছো না নি? ওই। আমি ইতা পাগল ছাগল ইতা বিয়া করাত নায় রে বা। বালা যদি কুন্তা থাকে তে বিয়া করমু নে, বুঝছো না নি? তুমার ফুড়িরে লইয়া তুমি যাওগি বাড়ি, বুঝছো না নি? যাওগি। আইও গো মা, আইও। তুমি আমার জানর টুকরা গো। ও হেলু, এই। ইনোর মাঝে কেনে আইলায় আমার হেলু? তুমি লইয়া যা, ভাই, যা, ভাই। ও বা। মারো কেনে বা? কতদিন পরে আইলায় যখন, তো তুই তিন তেল দাও না খানে। গেরান হুনগিলাম। কাইফা হালে খালে নাই রে বা। অন্য বায় যাও। ও, যাও, যাও, অন্য বায় যাও রে বা, অন্য বায় যাও। যাওগি রে বা। অন্য বায় যাও। কান্দো না, কান্দো না, হেলু গো। আমার লগে ইতা করো কেনে? ইতার লাগি করি, কেন পরে বুঝাই। ও ভাইসাব। ও ভাইসাব, খাইবার লউক্কা, কুন্তা কও। একটা জিনিস বুঝলাম না রে মকতছর। তুই উছলি গেলে বেটিয়ে গুয়াওয়ায়। তোর গানো যেমন ভান্ডার খালি অই যায় যেমন লাগে। কিতারে আতর আলী, ইতা কিতারে আতর? ও ভাইসাব, তুমি বুঝছো না। এনুর লগে নায় নি, আমার একটা কানেকশন আছে। এই, বিদায় কর, বিদায় কর, বিদায় কর, বিদায় কর। যাইতে নি করো। ও ভাইসাব, ইয়াল্লা রে। যাইতে নি করো। ভাই, ভাই, ভাই। যাইতে নি করো, যাইতে নি। কাইন্দো না, কাইন্দো না, এলু গো। এই, এই, গেলে নি করু। গেলে নি করু। গেলে নি করু। ও। ই ঝামেলা তাহলে তোমার মাথা যাইবো গিয়া আউলাই। ওই, ওই। ওই যে জানি গাউ যে। গেছে গি, আধাখান গেছে গি মাথা। ওই, চলো। ওই। ও মফিজিতার বাড়ি। ওই, চলো। করামতর বাড়ি একটু চক্কর কর দিয়া আইতে। এ, মকতছর, সামনের দরজা লাগা, আমরা আইরাম। ভাইসাবরে লইয়া খানি দে। আত্তর উত্তর দেখি শুনিলে বাটিয়া দিলাম। ঠিক আছে, পরে নিমুনে। অইছে, আর মেলাইস না। তুই আড়ুয়াত দি অইছে না, তে বুরু মিয়া তোরে পছন্দ করলো না। রিয়াল আতাইতাম পারলাম না, বালা বালা খাইতাম পারলাম না। ও, রিয়াল কিতা বা? রিয়াল ইতা বুঝতায় না, সৌদি আরবি টেকা, টেকা। টেকা, টেকা, টেকা। ও, আমি গনি রাই, টেকা, টেকা, টেকা। অইছে, উঠ। আয়। জোয়ান ফুড়ি ইগু লইয়া আমি। অনি বেখানা। ফুড়ি লইয়া কই গেছলা? এই বেটি, তুই কান্দছ কেনে? কান্দতাম না তে কিতা করতাম বাবা, আমারে রিয়াল দেইন না বা। এই, বন্ধ কর। গেছলাম বুরু মিয়ার বাড়ি। ও, বুঝছি। রিয়ালর গন্ধ পাইয়া গেছলায় গি? দিছে নি রিয়াল? না রে বা, দিল না। কইছলাম দুই তিনখান রিয়াল দিত, দিল না। খামোখা 30 বছর সৌদি আরব থাকি আইছি। ও, বুঝিলাইছি, রিয়ালর গন্ধ আর পাওয়া অইছে না। গেছলায় লোভে। কিন্তু ফুড়িরে লইয়া কিতার লাগি গেছলায়? বিয়া দিতা বা। হ্যাঁ? বিয়া? ও। তোরে? ও। কার লগে দিতা? বুরু মিয়ার লগে। ও কিতা কও? বিদেশি বেটা, তোমার অউ সিধা ফুড়িরে হে বিয়া করবো নি? এ, খাবি না, খাবি না, খাবি না, খাবি না, তুই আমারে সিধা কস না, তুই সিধা, তোর বাপ সিধা, তোর চৌদ্দ গুষ্টি সিধা। বাবা গো, ওগুলো কো সিধা কইতো না, আবার কান্দি তুই। এই, বন্ধ কর, তোরে মারলো, না গাইল দিল। তে সিধা কইতো দে। অইছে গো মাই, মাফ চাই, তার খান্দান খান বন্ধ কর। ও বা, তোমার ফুড়িরে কিতা পছন্দ করছে না বুরু মিয়া? না রে বা, কয় সিধা। সিধা ফুড়ি দেখিয়া বুরু মিয়া পছন্দ করছে না। তে তো আমার ঘরো জোয়ান ফুড়ি সুন্দরও আছে। ও, কই গেলে? না, না, অন্য এক বিষয়ে চিন্তা করলাম আর কি। আচ্ছা, তুমি তাই না বাড়িত যাও, বাড়িত যাও। আর ফুড়িগুতার বায় খেয়াল রাখিও, সযতনে রাখিও, একটু বুঝে বুঝে রাখিও। যাও, যাও। ও খাবিন না, খাবিন না, আমারে সেবা যত্ন করা তোমার কওয়া লাগতো না। আমার বাবা আমারে বালা সেবা যত্ন করে না, আমার সব টানিয়া দিন, খাবিন না, খাবিন না। ওই যে, I, I. আরে ভাই। এ ভাই। কিতা? আগে কাম। ফুড়ির মতামত লই। ফুড়ির মতামত লইতে অইবো, ফুনকা মারিয়া। এমনে লইলে অইতো না। না, বাড়িত যাই। ও জানছে নি, ফুড়িগুতারে বিকাইতাম পারে। টেকা পয়সা আতো নাই। কিছু টেকা পয়সা পাইলাম। ও আয়না, আয়না? আয়না। ও আয় গো মাই, জলদি আয়। কিতা আব্বা? তোর লাগি একটা সুখবর আছে। কিতা সুখবর? নানা বাড়ি যাইতাম না কিতা? দূর বেটি, খালি নানা বাড়ি সুখবর নি। এর চাইতে আরো বড় সুখবর কইরাম। কিতা? তোর লাগি বিয়ার ব্যবস্থা করি নিছি। বিয়া দিলাইতাম তোরে, বিদেশি দামান। বিয়া ঠিক করিলিছো? বিদেশি দামান? কে দামান? দামান কে কি? নাম কইলে তো চিনিলিবে। আমরা গাঁওর না নি। গাঁওর টেকাআলা, পয়সাআলা, সম্পত্তিও বহুত, তা বিদেশো আছিল। অখন আইছে দেশো বিয়া করতে। অইছে আব্বা, অত তেনা পেছাইও না। নাম কও, দেখি আমি চিনি নি। দূরর কেউ নায়, আমরার গাঁওর অউ যে বুরু মিয়া আছে না নি, বুরু মিয়া, 30 বছর সৌদি আরব আছিল, অখন দেশো আইছে। ও আব্বা, বুরু মিয়া তো তোমার থাকি বয়সে বড়। কিতা কস বেটি, বয়সে বড়? বয়সে বড় অইলো কিতা অইলো? টেকা পয়সা, সহায় সম্পত্তি সবতাউ আছে। তুই সুখে শান্তিতে থাকবে। আমার ঘরো না খাইয়া খাইয়া থাকরে, হে, কষ্ট কররে, হিনো গিয়া কষ্ট করতে না, সুখে থাকবে, সুখে। না রে বাবা, ইলা অয় না। বুড়া বেটার গেছে আমি কিলা বিয়া বইমু? অত বুঝাবুঝি যাইও না, আমি যেখান কই অখান হুনিও। এরে, অতদিন বাদে বেটা আইছে, আর আমি বেটারে কষ্ট করি রাজি করাইছি। ও, তুমি যদি উল্টা পাল্টা করো, অইতো নায়। কালকে তারা আইবো কইন্যা দেখাত। ই কি জাতর মাত মাতরায় আব্বা? তুমি আমারে না জিগাইয়া তারারে কথা দিলাইলায়, আমারে দেখাত আইতো। আমার কিতা মতামত লইতে আছলায় না নি? এখান কথা হুনিয়া রাখো গো মাই। বাপে যেখান কইছি, অখানউ ফাইনাল। ঘরো যাও। ও আব্বা, আরেকবারটা বুঝিয়া দেখো না কেনে। বুঝাবুঝির কিচ্ছু নাই। অত বুঝাবুঝি যাইও না, বেশি বুঝা গেলে বাদ পানি ডুবে মরবা। যাও ঘরে, ঘরে যাও, ঘরে যাও। মতামত তো এমনিও কই দিলাম তাইরে, যে আইছি। আসলে তো মতামত দিছি না, আমি তো অলিমের কথার উপরে একটা টুনকা মারলাম, মনে হয় রাজি অইযিবো। যাই, অখন গিয়া বুরু মিয়ার লগে ফাইনাল করি আই। এই, খালি চিল্লা তো। চিল্লাইলাম না রে বাবা, এর লাগি তো কই, তোমার কোনো বুদ্ধি না, আমি গান গাইলাম, গান। তোমার তো নে কিতার পিরিতি, পিরিতি গো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কই থাকি আইরা? না, ও গেছলাম বুরু মিয়ার বাড়ি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কই গেছলায়? কই থাকি আইরা? গেছলাম বুরু মিয়ার রিয়ালর বাড়ি, বিয়া ওই। এই, বন্ধ কর। সব কানো সবতা কইতে নাই। সব কানো সবতা কইতে নাই গো, মুয়াজ্জিন সাব। বিয়া? ও বা চাচা, কার বিয়া? না রে বা মুয়াজ্জিন বেটা, কইতাম না আছলাম। অখন কওয়া লাগে। গেছলাম বুরু মিয়ার বাড়িত, আমার ফুড়িও গুতারে বিয়া দিবার লাগি। পছন্দ লাগছে না, কয় সিধা। ও গো, সিধা কইছে তো কইছে জানো নি, তার থাকি ভালা আছি না নি, কথায়, হে তো বুড়া। ও বা চাচা, ইলা কইও না রে বা, যত অউক তুমার ফুড়ি, আর আরুয়া অইলে কিতা অইবো? একজনর পছন্দ লাগছে না, আরকজনর পছন্দ লাগতো পারে। আল্লায় তো তান কপালো কেউরে না কেউরে রাখছইন, আর আল্লায় যার যেনো জুড়া রাখছইন, অনো জুড়া লাগবো। জুড়া মুড়া ইতা বিশ্বাস করি না রে বা, যুদি দিলাইতাম পারতাম, তে সুখে থাকলো নে, শান্তিতে থাকলো নে, টেকা পয়সা আতাইতাম পারলাম নে। ও টুনা মাই গো বাবা, তুমি তো বড় লুভি রে বো, তুমি তো আসলে বাদ। আমি বুড়া বেটার কাছে বিয়া বইতাম না। তুই বিয়া বইতে আর না বইতে কিতা? তোরে বুরু মিয়া পছন্দ করছে না, বিদায় করি দিলাইছে। যুদি পছন্দ করতো, তে বালা বালা খাইলাম অনে, রিয়াল আতাইলাম অনে। ও বাবা, তুমি একটা জিনিস বুঝো না কেনে গো বাবা? আমি একটা জিনিস বুঝলাম না। আমি বুড়া বেটার কাছে বিয়া বইতাম না। অইছে, বেশি মাতিস না। অইছে রে বা, মারিও না। বুরু মিয়ার বয়স দেখছো নি? 30 বছর বেটা সৌদি আরব খাটাই আইছে। অখন মিনিমাম বেটার বয়স অইবো 50। ই ফুড়ির লগে বেটার যাইবো নি? অইছে রে বা মুয়াজ্জিন বেটা, বেশি জ্ঞান দিও না। এই, উঠ, উঠ। মারিও না বাবা। এমনে লইয়া যাওগি, যাওগি। আমি কই কিতা মনে? ওই যে কইরাম আর কি, মনে করো কতদিন বাদে দেশো আইছি। গাঁও তো গাঁও না, গাঁও তো পুরা বদলি গেছে, মানুষ শুদ্ধা। ওই, ওই, গাঁও বদলি গেছে, মানুষ বদলি গেছে, খালি তুমি বদলিলে না আর কি। না, আমি তুমি অলাউ রইলে ডাইরেক্ট। চেষ্টা করছি বদলিতাম, কিন্তু বিবেকে দেয় না, বিবেকে দেয় না। ও আর কি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ও আতর আলী ভাই, যাইগি রে বা, আমার মসজিদর দরকার আছে। আতর আলী, ই কে? ইয়ো, আমরার মসজিদর মুয়াজ্জিন। ও আচ্ছা, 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 এর লাগিও। ও, আপনার ভাইসাব, অউ যে 30 বছর বাদে আইছইন, অউ তাইন নি? ওই, ওই, আমি, আমি, ও 30 বছর বাদে আইছি, বেশ বছর বুঝো না নি? জি অয়, বুঝতাম পারছি। এর আগেও আমার কানো আইছে, আমি হুনছি। আতর আলী, জানে বুঝে তার বাদেও আমারে এনকার করে না। কিতা বিষয়? আমি যে মুয়াজ্জিনরে টেকা পয়সা দিছলাম মসজিদো দিবার লাগি, কিতা দিছো না নি? টেকা? কোন দিন টেকা? অউ যে দিছি, আমি দিলাম না টেকা। ওই, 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 দিছো। ওই, টেকা পয়সা পাইছি না নি আপনে? ভাইসাব, আপনার মনে অয় ভুল অর। কেউ টেকা পয়সা দিলে আমি টেকা পয়সা নেই না, আল্লায় আমারে চালাইন। আমি বেতনও যা পাই, অউ বেতন দিয়াউ চলতাম পারি। ইয়া আল্লাহ, মুয়াজ্জিন সাবে মনে অয় রাগ করিলাইছইন ভাইসাবর কথা হুনিয়া। এরে মুয়াজ্জিন সাব, রাগ করিও না। ভাইসাব 30 বছর বাদে আইছইন না নি? অলা একটু মাতইন। রাগ করি না, আপনার মনে অয় দেরি অই যার। যাউক্কা গি, যাউক্কা গি। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। আতর আলী, জি। একটা জিনিস বুঝলাম না, হে আমারে একটু ইনসাল্ট করি, গাঁওর কত মানুষ আয় আমার লগে মুলাকাত করতো, বইতো, গপ করতো, সৌদি আরবর কথা জানতো। আর মুয়াজ্জিন হে, মুয়াজ্জিন অইয়া হে আমারে এনকারও করলো না, কায়দা কানুন করলো। ইলা কুন্তা নায় ভাইসাব, ইলা কুন্তা নায়। গাঁও দেশর মানুষ তো একটু সহজ সরল থাকবো। ইতা লইয়া আপনে মনো কিচ্ছু আনিও না। না, আমরা যাই তো, আমরা যাই। একটু দেখিও। মনো আনার কথা না, কিন্তু মুয়াজ্জিনে আমারে একটু এনকার করলো না। না, না, খারাপ তো বুঝছো, খারাপ বাপ। দেখি, ফুড়িগুতারে যদি কুনু রকম সমঝাইতাম পারি, তাইলে আর খাইতে বইতে আর ঋণ করা লাগতো নায়। ফুড়িগুতা আরামে থাকবো আমি। সালামু আলাইকুম। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। আতর আলী। জি। ই কে? অউ আমরার গাঁওর কমরুদ্দিন চাচা, খুব ভালা মানুষ। অইলে কুন্তা কাম কাজ করইন না, বেকার। ও আচ্ছা, আচ্ছা। কুন্তা খাইন নি? ইয়াল্লা, ইয়াল্লা, ভাতিজা। ই কিতা কইলা? ইতা তো আমি চিনিও না। খাওয়া তো দূরর কথা। চেহারা ছবি তো লাগে নিশাখুরর লাখান। হাছা করি ক চাইন। এই হাছা করি ক। না, না, ভাইসাব, ইলা কুন্তা না, মাঝে মধ্যে হয়তো খাইতা পারইন না, এমনে সম্মানী মানুষ তাইন, সম্মানী মানুষ। ওই, ওই, 30 বছর আমি সৌদি আরব আছলাম, আমি চেহারা দেখলে বুঝতাম পারি নিশাখুরর চেহারা কিলা। ভাতিজা আতর আলী, তুমার ভাই একজন সম্মানী মানুষ, আমিও সম্মানী মানুষ, আর আমারেও তুমার ভাইর সামনে কিলা বেইজ্জত কররায়, আমি তো যাই না। ভাতিজা অকলে, ওই যে ফুয়া ফাংরা আছইন না নি, অতায় মাঝে মাঝে টানিয়া লইয়া যাইন। ওই, ওই, আমরার সময় নাই, আমরা এখানো কইন্যা দেখা দিতাম। বুঝছো নি? চলো, চলো, ওই, ওই, কইন্যা দেখা। কইন্যা দেখা দিতা? ওই, ওই। না, না। আমি চাইছিলাম যে আমার একটা সুন্দর সুন্দর জোয়ান কুড়ি আছে। আমি যদি দিলাইতাম পারতাম, তে আমার ফুড়ি নাই, নাই। না, না, খরচ কিতার লাগি? আপনার ফুড়ি আছে নি? ওই, ওই। সুন্দর নি, সুন্দর নি? নাই, নাই, সুন্দর নাই, সুন্দর নাই। কিতা কও? সুন্দর নাই, সুন্দর। এরে। ভাতিজা, আমার ফুড়ি খুবই সুন্দর। গাঁওর মাঝে বাছা ফুড়ি। আতর আলী, অত করি কর বেটা, গাঁও বাছা ফুড়ি বেটার। তুই খালি কর সুন্দর নায়, সুন্দর নায়, ইনো কুন্তা আছে? এরে দেখা যাইবো নি? ও ভাইসাব। ঘুষে কুনুদিন কয় নি তার দই টেঙ্গা? না, না, দেখলে অসুবিধা কিতা? সুন্দর না, ওই, ওই, সুন্দর নয়। দেখতাম অইবো। আপনার ফুড়িরে দেখার একটু ব্যবস্থা করউক্কা। আমি 30 বছর সৌদি আরব, বুঝছো না নি? সুন্দর না রে ভাই। খালি সুন্দর কইস না বেটা, সুন্দর আছে কইছে। আতর আলী, তোর মুখ বন্ধ কর। ভাতিজা, আমার ফুড়ি কিন্তু খুব সুন্দর। তুমি যদি একবার দেখো, কইবায় আলহামদুলিল্লাহ, কালকেউ বিয়া। আলহামদুলিল্লাহ, দেখার আগেউ কইলাম আলহামদুলিল্লাহ, কালকে। সুন্দর নয় রে বাপ। আর সুন্দর বাড়াইস না, আমি দেখলাম ইনো সুন্দর আছে। আরে, কালকে, কালকে আপনার বাড়িত আইরাম কইন্যা দেখাত, আপনে ব্যবস্থা করউক্কা। বুঝো রে বাপ, বুঝো। বুঝছি তো, বুরু মিয়ারে বুঝাইন লাগতো নায়। এরে, 30 বছর পরে সৌদি আরব থাকি আইছি, এগু কইন্যা অইলে অইবো, কালকে আইরাম। না রে ভাই, তো বুঝো তুমি। আর বুঝা লাগতো নায়, রেডি থাকো যেন। মুখ বন্ধ কর। ভাতিজা, আইও তুমি কালকে। আমি সবটা রেডি করি রাখমু। ওই, আই, আই, আমি কইরাম ওখান অইবো। বুঝতায় রে বাবা, না, না। বুঝছো না এখন কইতে। ওখান অইবো রে। খুব সুন্দর অইবো। আলহামদুলিল্লাহ, শেষ পর্যন্ত আমার ভাতিজা রাজি অই গেছে। এই, আমি বাড়িত যাই। ইস, লেট করিলার। কিতা বিষয়? ইগু আয় না কেনে বারইয়া? এরে বড় ভাইসাব, বুরু ভাইসাবর কথা তো ফালাইয়া আগে কও আমারে কিলা লাগে? ওই, ওই, তুমারে লাগে, টেনশন তো কায়দা ছাড়িও না তুমি। তুমি আমার তনে বেশ মাস একটু সুন্দর করি করলায়। বিষয় কিতা বুঝা যার, তুমি বিয়া করাত চাইরায়। ওই তো, তুমার বিয়া বাদেও নাই, আমারে বিয়া দিলাইতায়। না আতর আলী ভাইসাবরে দিলাইতায়। আগে আমি করিলাই যেন, তার বাদে দেখমুনে কার আইডি কার্ডো বয়স বেশি। তার বাদে তানরে করাইমুনে। ইস, আয় না কেনে, লেট অই যার। বুঝলাম না। ডাক দে রে বা, ডাক দে, ওগুরে ডাক দে, আইতে। ও ভাই, ইস। রাখো। ও বুরু ভাইসাব, বুরু ভাইসাব, বড় ভাইসাবে ডাকিরা, সকাল বারইয়াও। ইস রে। কিতা রে বা ভাইসাব? কইছিলাম কিতা, আমি না যাই। দেখছাইন, একটা নমুনা করিস না রে বা, একটা নমুনা করিস না। 30 বছর পরে আইছি, বিয়া এখান করতাম, ঘর দুয়ার একলা, বুঝছস না নি? তুই কিতা লাগি নমুনা করে? হে পারবো কাবার করিয়া, তোর সমস্যা নাই, তার জানা আছে, আমি কইয়াও দিছি অবস্থা, আমি না গেলেও অইবো। ওই, ওই, হে জানে, হে সুত্তা করি লিবো। ও আল্লাহ রে বা, আতর আলী কিতা তুই বুঝাইতে চাইরে? ও ডিফা লইয়া তুই চাইরে নি আমি বিয়ার মাত চাইরে? পারবো তো, পারবো, পারবো, পারবো। যে বেশ এরে, বড় ভাইসাব, মখতসরর যত বুদ্ধি, ওই। অইলে মখতসরে প্রকাশ করে। ও মহান, ও প্রকাশ করো না, হরি ওরা তুই পারতায় না। আইজ প্রকাশ করি দে। মখতসরর বুদ্ধি প্রকাশ করা লাগতো না, তুই আমার লগে আয় রে বা। না রে বা ভাইসাব, কইছিলাম আর কি, আমার জরুরি একটা কাম আছিল, দুইজন মানষর লগে দেখা করা লাগে। মনো করো, অউ কাম খান শেষ করি যুদি আইতাম পারি, তে আমি দৌড় তুলি তুমার গেছে আইমু। না গেলে ভালা অয় মনো অয়। ও হুনো, হুনো কিতা কয়, তার মানুষ বড় অই গেছে। আমি তোর ভাই, তুই আমার হুরু ভাই, বুঝছো নি? 30 বছর পরে সৌদি আরব থাকি আইছি, বিয়া ঠিক করতাম। এরে হুন চাইন, মানুষ উনুষ ফালা চাইন, আগে তুই আমার লগে আয়। ও ভাইসাব, ইলা কুন্তা না রে বা। কইছিলাম কিতা, আমার অউ জরুরি কামটা শেষ করি, আমি তুমরা যাওয়ার বাদে বাদেউ আইয়া উপস্থিত অই যাইমু। ও মখতসর, কাবার করি দিতে পারবে না? ওই, পারবো, পারবো। পারবো। হে কাবার করতে পারবো, হুন না, হুনা দেখিস না। তোর মানষর লগে তুই ফোনে ফোনে মাত সারবে, তুই আমার লগে আয়। ফোনে মাতি অয় না রে বা, জরুরি কাম। ইস রে বা, আতর আলী, কিতা কইতাম তোরে, আটলে নি আমার লগে। আমি তো আইমু, আইমু, টাইম। আইবে কিতা, তুই যাইতে কি আমার লগে? তোর লাগি অত সময় থাকি অপেক্ষা করাম, রেডি অইয়া বই রইছি আমরা। আমার বিরাট একটা ক্ষতি অই যাইবো রে বা। তে যাও, আমার লাইফরে একটা ক্ষতিত ফালাই দিমু, বুরু মিয়া বিয়া করতা নায়, তে তো ক্ষতিত পড়ি গেলাম না নি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এরে বুরু ভাইসাব, ই বিরাট ক্ষতিখান তুমি করাইও না, বাদে কিন্তু আমার স্থিতি। আচ্ছা ভাইসাব, তে চলো। পয়সা আটে রে, এই তালাউলা মারতে হবে, বহুত মাছ আনা ঘরর মাঝে। ওই ভাইসাব, পিছর দুয়ারে দি আমি দুই তালা মারছি। অইছে, চলো। তুমি সামনেটা মারছো নি? আটতে। ও আটতাম। আইও। ওই আটো। ইয়া আল্লাহ, আল্লাহ। এরে, সবটা বড় সুরা উড়া পড়িয়া রুয়ারা তো। কইলাম, ভাইসাব, না গেলে অয় না। কোন বেচালা পড়লাম বা আমি? মখতসর, হিনো গিয়া কিন্তু তুমি তুমার বুদ্ধি প্রকাশ করিও না, বুঝছো না নি? একটু সুন্দর শৃঙ্খলায় থাকিও। জি, জি, বড় ভাইসাব, আমি কুনু প্রকাশ করতাম না। তবে বড় ভাইসাব, খাই ফালাউক্কা। হ্যাঁ? খাই ফালাউক্কা? ওই দেখো, ওই দেখো, তার লাগি অপেক্ষা করি। হে হনো নাই কি? কিতা যাইতাম নি আমরা? ও, আমার পার্টির লগে আর কি জরুরি মাত শেষ করলাম আর কি। কত পার্টি তোর আছিল রে বা, বুঝছো নি? আর আমিও বিদেশ থাকি খালি টেকা দিছি। কত টেকা তুই রুজি করছস? একটা এসিও লাগাইতে পারলে না ঘরো। লাগাইমু নে রে বা, আটো। ওই, বড় ভাইসাব, আটো, খাই ফালাউক্কা। আর মাতিস না, হিনো গেইলা মাতলে অইতো নায়। বুঝলাম না, এখনো দেখি তারা আয় না। অত লেট করে কেনে? কুনু সমস্যা অইলো না? ওবা মুয়াজ্জিন বেটা, আমরা যে যাইরাম, এসে নি কুনু পেছো উছো? ওবা, পেছো করতাম না। আমরারে আতর আলী ভাইয়ে খবর দিছইন, আমরা যাইতাম। আমরা তো অন্যায় কুনু কাম করতাম না, ন্যায় যেখান ওখানো মাত, আর অন্যায়র প্রতিবাদ। এরপরেও রে বা, প্রেম পিরিতির বেজালো যাইতে আমার ডর করে। ওবা, আমি হকলতাও বুঝরাম, ডরর নায়, তুমার ফুরিরে তো অখানো বিয়া দিতা আছলায়, অউ তুমার হিংসা লাগে। দূর হ রে বা মুয়াজ্জিন বেটা, ই কিতা কও? আমার ফুরিরে পছন্দ লাগছে না, এর লাগি অসুবিধা কিতা? আমার ফুরি আমি লইয়া আইছি, যুদি হিংসা লাগতো, তে তো আমি গেলাম না অনে। বুঝছি রে বা চাচা, আমি হকলতা। অউ যে আতর আলী ভাই, আয়নার লগে একটা সম্পর্ক, হুরু ভাইর প্রেমিকারে বেটায় বড় ভাই অইয়া বিয়া করিলার, ইটা কিতা অন্যায় করের না নি? বিয়া অইছে না রে বা মুয়াজ্জিন বেটা, এবো তো বেজাল বাকি রইছে। বেজাল অইতো না করিও তো আতর আলী ভাই আমরারে খবর দিছইন, আমরা ন্যায়র পক্ষে থাকতাম, আর অন্যায়রে প্রতিবাদ করতাম, অটাউ আমরার কাম। তুমি রে বা মুয়াজ্জিন সাব, অন্যায়র বিরুদ্ধে মাতিও, আমি কিন্তু অততা মাততাম পারতাম না, আমি ইনো ধরাত আছি। ধরাত আছো? কিতা ধরাত? বুরু মিয়ার গেছ থাকি কিতা আনিয়া খাইলছো না কিতা? না বান্ডিল উন্ডিল একটা পকেটো হারাই দিছো? না রে বা, খাইছি অইছি না। তারে কইছলাম সৌদি আরবর দুই তিনখান রিয়াল দিতো, দিলো না। বেটা খালি খামোখা সৌদি আরব 30 বছর থাকি আইছে। ওবা, বেটা মনে অয় কিপটা আছে না নি? কিপটা আছে। আমি কইছলাম দুই তিনখান রিয়াল দিতো। হুঙ্গিয়া দেখলাম মনে অয় কিলান গেরান মেরান আছে। ওবা, ইতা মাত বাদ দেও। বাংলাদেশর টেকার যে গেরান, সৌদি দেশর টেকারও সেইম গেরান। আর আরোখান কথা আছে, তুমি যুদি ন্যায়র পক্ষে না মাততে পারো, তাইলে আমারে সায় দিও। এখন আটো। আচ্ছা, দিমুনে। অলি মিয়া, তুমি ইনো কেনে? মুয়াজ্জিন সাব, আপনে কেনে তার লগে? বুরু মিয়া এখনো আইছইন না? না, আইছইন না। ও, তে আউকা দেন। আমার ফুরির কন্যা দেখার অনুষ্ঠান, বুরু মিয়া আইতো। তুমরা ইনো কিতার লাগি? তুমরারে কে দাওয়াত দিছে? আমি তো তুমরারে দাওয়াত দিছি না। আমরা তুমার দাওয়াতে আইছি না, সময় আইলে বুঝবায়নে আমরারে কে দাওয়াত দিছে। আমার গেছে তো লজ্জ, লজ্জ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হ্যাঁ, বাবা, দেখছো নি? I, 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 ভিতরে আই। বও। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হ্যাঁ, না। কুনু কষ্ট অইছে না তো আইতে? না, কষ্ট অইতো কেনে? ইটা একটু গরম আর কি। ইটা সৌদি আরব থাকি আসলে গরম তেমন নায়। হ্যাঁ। বাড়িত কইছি এসি এটা লাগাই দিমু। আলহামদুলিল্লাহ, হুনিয়া খুশি অইলাম। এই, তুমরারে কে দাওয়াত দিছে? কইলে না? দাওয়াত উওয়াত কিচ্ছু নায় চাচা, আমি তারারে কইছলাম আইবার লাগি। খামোশ যা, খামোশ যা আতর আলী। এরে, যাউক্কা, আনিলাউক্কা, বুঝছো না নি, দেখিলাই। আচ্ছা বাবা। দেখিলাই। আনিলাম, আনিলাম, বউক্কা, হ্যাঁ? ও মা, আয়না, আয়না। সবুর, সবুর, সবুর ধরো, খাইবায় নে, খাইবায় নে। না রে, রই যাও, কইছলাম কিতা আমি। ও শরবতে ডাকের, কর খালি মখতসর, মখতসর। কিতা? শরবত। খাইলাই যাবা, খাইলাই, ডাকের, ডাকের। বও গো মাই, বও, বও, বও। কিতা, খাইতায় নি শরবত? না, না, না। আমরা এরে রো, ও দিও গেলাস খাওয়া যায় না রে। এই, মানে, ওনা, এনে খাওয়ার লাগি আইছস? খাইলাই রে বাবা। হ্যাঁ? মখতসর, কুল, কুল, একটু নিরাইও, খাইবায় নে। চাচা, কইন্যা পছন্দ অই গেছে, কালকেউ বিয়া। এরে, কিতার বিয়া? কার বিয়া? ও চাচা, কিতার লাগি আনলাম তুমরারে, কুন্তা দি মাতো না, ও মুয়াজ্জিন বেটা। কুন্তা মাতো? আমি আর কিতা মাততাম? আমি ইনো ধরা, যা মাতার মুয়াজ্জিন সাবে মাতবা নে। অয়, তুমি বও। ও বুরু মিয়া সাব, আপনে বিদেশ থাকা অবস্থায় আতর আলী ভাইয়ে আপনার যা সয় সম্পত্তি আছে সব দেখিয়া রাখছইন। আর আমরা সবেউ জানি আয়নার লগে আতর আলী ভাইর একটা সম্পর্ক। মুয়াজ্জিন সাবে ঠিকউ কইছইন, আমি আতর আলী ভাইরে বালা পাই, আর তাইনও আমারে বালা পাইন। আমি আপনারে বিয়া করতাম পারতাম না। কিতা রে আতর আলী, তুই দেখি ইখান আমারে কইলে না? সাজি, ইখান আগে কইলে তো অত অ্যারেঞ্জ করা লাগলো নে না। বুঝছো না নি, আমারে অ্যারেঞ্জ করাইয়া আইনা শরম দেওয়াইরায় না কিতা? ও ভাইসাব, আমি তো বউতবার চেষ্টা করছি তুমারে বুঝানি। কইছি কইন্যা সুন্দর নায়, কইন্যা সুন্দর নায়। কত মতে চেষ্টা করলাম, তুমি তো বুঝলায় না একবার। অন্তত বুঝিয়া নিতায় আছলায় তো আমি কেনে বাধা দেই। অউ কুনু পথ না পাইয়া রে বা, আমি তারার লগে মাতছি, তারার লগে পরামর্শ করিয়া তারারে আনছি অনো। এ রে আগালালর ফুয়া, তুমি অত পেচানি কেনে পেচাইলায়? তাইন তো বুঝছইন না, আমারে তুমি কইলায় না কেনে? আমি তানরে বুঝাইয়া কইলাম। ভাইসাব, যা বুঝার তো বুঝিলিছইন। এখন আপনার খিয়াল কিতা? হুরু ভাইর যার লগে সম্পর্ক, তানরে কিতা আপনে বিয়া করতা নি? না, না, ইলা কিলা অইবো তে? 30 বছর যখন জীবনরে বিসর্জন দিলাইছি, তে আরো 4-5 দিন দিতাম পারমু। আগে আমার ভাইর বিয়া অইবো, বাদে দরকার লাগলে আমার অইবো। এ যাই হোক, বিদেশি বাড়িত একটা বিয়া অইবো, আতর আলীর বিয়া। এরে বড় ভাইসাব, তুমি তো কইছলায়, যার আইডি কার্ডো বয়স বেশি অইবো, তার বিয়া তুমি দিবায়। অখন দেখি তুমার সিদ্ধান্ত তুমি বদলাই দিলায়। সিদ্ধান্ত বদলাইছি না, পরিস্থিতির শিকার অইছি। এরে, অইবো নে, আগে আতর আলীর অইবো, বাদে আমার অইবো। তুমি 3 নম্বর সিরিয়ালো মে, সবুর করো। বড় ভাইসাব, সবুর করতে করতে মখতসর যাইবাগি। বিদেশি বাড়িত মখতসরর আর বিয়া অইতো নায়। অইবো রে বা। অইবো নায়? অইবো। এরে, অউ সুযোগে বুঝছো না নি, বিদেশি বাড়িত বিয়ার বুলি আরম্ভ অইবো।